އަޅުގަނޑުމެން އިންސާނުން ﷲ ތަޢާލާ އުފައްދަވާފަ މިވަނީ ވަރަށް ފުރިހަމަޔަށް. ދެއްތޯ؟ އަދި އިންސާނާ ވަނީ ވަރަށް ފުރިހަމައިން ހައްދަވާފަ، އިންސާނާ ވަނީ އޭނާގެ ހުރިހާ ބޭނުންތަކެއް ފުރިހަމަވާ ގޮތަށް ހައްދަވާފަ. އެހެނަސް އިންސާނާ އުފެއްދެވުމުގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑު އެންމެންވެސް އެނގޭ ފަދައިން އެކި މީހުންގެ ހުރޭ ތަފާތުތަކެއް، ރީތި މީހުން، ހުތުރު މީހުން، ދިގު މީހުން، ކުރު މީހުން، މިހެން ގޮސް ތަފާތު އެކި ސިފަތައް އަޅުގަނޑުމެންގެ ހުރޭ. އެހެންނަމަވެސް، އެ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ގޮތުގަ ހަމަ ފުރިހަމައިން ހައްދަވާފަ މަޚްލޫގެއް މީ. އަދި އިންސާނުގެ ތަފާތު ސިފަތަކަށް ބަލާފަ، އިންސާނުގެ އުފެދުމުގަ ހުންނަ ތަފާތުތަކަށް ބަލާފަ މީހުން ރީތި ހުތުރު ކިޔާ އުޅޭ. އޭގެ ތެރޭގަ ކުލަވެސް އެ ފާހަގަކޮށްލެވޭ، އިސްކޮޅުވެސް އެ ފާހަގަކޮށްލެވޭ ކަމެއް. މިގޮތުން މިހެން ބަލާ ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރާ އެއްކަމެއް މީ އިންސާނާގެ ލޯ އުފެދިފަ ހުންނަ ގޮތް. އަދި އިންސާނާގެ ލޮލުގެ ރީތިކަން، ލޮލުގެ ބައްޓަން، ހަމަ އެހެންމެ ލޮލުގެ ކަޅީގެ ކުލަ މީ ވަރަށް ގިނަ ބަޔަކު އަޅައިގަންނަ އެއް ކަމަކަށްވޭ. އަދި އަޅުގަނޑުމެންގެ ދުވަހުގެ ސުވާލު މި ފަހަރު މި ދަނީ މި ހިސާބުން. އިންސާނާގެ ލޮލުގެ ކަޅީގެ ކުލަ ތަފާތުވެފަ ހުންނަނީ ކީއްވެގެން ހެއްޔޭ؟ އެކި މީހުންގެ ކަޅި އެކި ކުލައަކަށް ހުންނަނީ ކީއްވެގެން ހެއްޔޭ؟ ތިމާޔަށް ލިބޭ ދަރިފުޅު އުފަންވާ ތަނުން އޭނާގެ ލޮލުގެ ކުލަޔަކީ ކޮބައިތޯ ބެލުމަށް އަހަރެމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ޝައުގުވެރިވޭ. އަދި ކުއްޖާ ބޮޑުވަމުންދާ ވަރަކަށް ލޮލުގެ ކުލައަށް އަންނަ ބައެއް ބަދަލުތަކާ ގުޅިގެން ތަފާތު ވާހަކަ ދައްކާ އެކި ކަންކަމާ ގުޅުވާ ހަދާ. އެކަމަކު މިފަދަ ކިތަންމެ ވާހަކަތަކެއް ދެއްކި ނަމަވެސް، ހަގީގަތަކީ ކުއްޖާގެ ލޮލުގެ ކަޅީގެ ކުލައިގެ ތަފާތު ބިނާވެފައިވަނީ ކުއްޖާގެ މަންމަޔާ ބައްޕަގެ ފަރާތުން ކުއްޖާޔަށް ވާރުތަވާ ސިފަތައް ކަނޑައެޅުމުގެ ޤާބިލްކަން ލިބިފައިވާ ޖީންސް ނުވަތަ ވިރާސީ ބަހާތަކުގެ އަސްލަށާ އެޔަށް އަންނަ ތަފާތު ބަދަލުތަކަށް. އާއްމު ބަހުރުވައިގަ ލޮލުގެ ކުލަޔަކީ މިވެނި ކުލައެކޭ ބުނެ ރައްދުކުރަނީ ލޮލުގެ ކަޅީގެ ކުލަޔަށް. މިގޮތުން ލޮލުގެ ކަޅި ނުވަތަ އިނގިރޭސި ބަހުން ބުނާނަމަ، އައިރިސްގެ ކުލަ ކަނޑައަޅަނީ ކަޅީގެ މަސްތައް އުފެއްދުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ އެކި މާއްދާތަކަށް ވިރާސީ ބަހާގެ ޒަރީޢާއިން ގެނުވާ ތަފާތު ބަދަލުތަކުން. މިގޮތުން ކަޅީގަ ހިމެނޭ އެކި މާއްދާތައް ވިރާސީ ބަހާގެ ޒަރީޢާއިން އުފެދިފައިވާއިރު، އެ މާއްދާތައް އުފެދިފައިވަނީ ލޮލަށް އެޅޭ އަލީގެ ހަކަތައިގެ އެކި މިންވަރަށް ބަދަލު ގެނެވޭ ގޮތަށް. މާނަޔަކީ، އަލި މި މާއްދާގަ ޖެހޭ ހިނދު، އަލީގެ ހަކަތައިގެ ވަކި މިންވަރެއް މާއްދާތަކުގެ އެތެރެއަށް ދަމާލުމުގެ ބަދަލުގަ، އަލީގެ ހަކަތައިގެ ވަކި މިންވަރެއް އެނބުރި، އެ ކަޅިއަށް އަލީގެ ދޯދިތަކެއްގެ ގޮތުގަ ފޮނުވާލާކަން. މިގޮތުން އަނބުރާ ފޮނުވާލާ އަލީގެ ހަކަތައިގެ ދޯދިތައް އެހެން މީހުންގެ ސިކުނޑިން ތަޖުރިބާ ކުރެވޭ ހިނދު، މި ތަޖުރިބާ ކުރެވުނު އަލީގެ ހަކަތައިގެ މިންވަރަށް އަހަރެމެން ކިޔާ ނަމަކީ، މި އަލީގެ ދޯދިތައް އަނބުރާ ފޮނުވާލި އަނެކާގެ ލޮލުގެ ކަޅީގަ ހިމެނޭ މާއްދާ ސިފަކުރުމަށްވެސް ބޭނުންކުރާ ނަން. މި ނަން އަހަރެމެން އެކި ކުލަކުލައިން ސިފަކުރަން. ހަގީގަތަކީ، ލޮލުގެ ކަޅީގެ ކުލަޔަކީ ކަޅީގަ ހިމެނޭ އެކި މާއްދާތަކުން އަނބުރާ ފޮނުވާލާ އަލީގެ ހަކަތައިގެ މިންވަރަށް އަހަރެމެން ކިޔާ ނަމެއްކަން. ކުލަޔަކީ އަލީގެ ހަކަތައިގެ އެކި މިންވަރަށް އަހަރެމެން ކިޔާ ނަމެއް. އެހެންކަމުން ނޫކުލައިގެ ކަޅިއަކީ އެ ކަޅީގަ ހިމެނޭ މާއްދާއިން އަލީގެ ހަކަތައިގަ ހިމެނޭ ނޫކުލަ ރައްދުވާ ހަކަތައިގެ މިންވަރު އެ މާއްދާތަކުގެ ތެރެއަށް ދަމާ ނުގަނެވޭ މާއްދާ ގިނައިން ހުންނަ ކަޅި. މި މާއްދާތަކުގެ ނިސްބަތާ ޒާތާ އެޓޮމިކް އޮނިގަނޑު ކަނޑައަޅަނީ އިސްވެ ބުނެވުނު ވިރާސީ ބަހާތައް. އެކި މީހުންގެ ލޮލުގެ ކަޅި އެކި ކުލަކުލައިން މިގޮތަށް އަހަރެމެން ސިފަކުރަމު. މިގޮތުން އާއްމުކޮށް ފެންނަ އެކި ކަޅިކަޅީގަ ހުންނަ ކުލަޔަކީ މުށިކުލަ، މާމުއިގަ ހުންނަ ކުލަ، ފެހިކުލަ، ހޭޒަލް، ވިލުކުލަ، މަޑު ނޫ، މަޑު ދަނބުކުލައިގެ އިތުރުން އަޅިކުލަ. މިފަދަ އެކި ކުލަތައް ނިސްބަތްވާ ލޮލުގެ ކަޅީގަ ހިމެނޭ މާއްދާތައް ކަނޑައަޅާ ވިރާސީ ބަހާތައް ދެނެގަތުމުގަ ސައިންސްވެރިން ވަނީ ބޮޑެތި ކުރިއެރުންތަކެއްވެސް ހޯދާފަ. މިގޮތުން ކަޅީގެ ކުލަ ކަނޑައަޅަނީ މައިގަނޑު ގޮތެއްގަ ތިން ވިރާސީ ބަހާއެއް. މީގެ ތެރެއިން ދެ ވިރާސީ ބަހާއެއްގެ ފުރިހަމަ މަސައްކަތް މިހާރު ސައިންސްވެރިން ވަނީ ހޯދާފަ. މި ވިރާސީ ބަހާތަކަކީ އެންމެ އާއްމުކޮށް މި ފެންނަ ތިން ކުލަ ކަމުގައިވާ ފެއްސާ، ނުލާ އަދި މުށިކުލައިގެ ކަޅީގެ މާއްދާތައް ކަނޑައަޅާ ވިރާސީ ބަހާތައް. މިނޫން ތަފާތު ކުލަތައް ނުވަތަ މި ތިން ކުލަ އެކި މިންވަރަށް އެކުވެ ގުޅުމުން އުފެދޭ ކުލަތައް އުފެއްދުމަށް މެދުވެރިކުރުވާ ވިރާސީ ބަހާތައް މަސައްކަތްކުރާ ގޮތް ހޯދުމަށް އަންނަނީ ދިރާސާ ކުރަމުން. މިހާތަނަށް އެނގިފައިވާ ހޯދުންތަކަށް ބަލާއިރު ފާހަގަކުރެވޭ ކަމަކީ، ގަދަ ކުލަތައް މަޑުކުލައިގެ މައްޗަށް ގަދަވާކަން. މުށިކުލަ ފެހިކުލައިގެ މައްޗަށް ގަދަވާއިރު، ފެހިކުލަ ނޫކުލައިގެ މައްޗަށް ގަދަވާކަން. އެހެންކަމުން މުށިކުލައިގެ ކަޅި ހުންނަ ދެމީހަކަށް މުށިކުލައިގެ ކަޅިއެއް ހުންނަ ކުއްޖަކު ލިބުމުގެ ފުރުސަތު ބޮޑު. މި ފުރުސަތުގެ މިންވަރުވެސް ކަނޑައަޅަނީ އިސްވެ ބުނެވުނު ވިރާސީ ބަހާތައް. ހަމަ މިގޮތަށް މީހާގެ އިހުސާސްތަކަށާ ޝުޢޫރުތަކަށް އަންނަ ބަދަލުތަކުން ކަޅީގެ ކޮއި ބޮޑުވެ ކުޑަކުރުވާ ކަޅީގެ މަސްތަކަށްވެސް ބަދަލު ގެނުވާތީ، މި ބަދަލުތަކުން ކަޅީގެ ކުލަ ކަނޑައެޅުމަށް މެދުވެރިވާ މި މާއްދާތަކަށް އަލިއެޅޭ ގޮތަށް ބަދަލުއައިސް، އެކި ވަގުތުތަކުގަ އެކި ކުލައިގަ މީހާގެ ލޮލުގެ ކަޅިވެސް ފެންނަ ކަމީ ހަގީގަތެއް. އެކަމަކު ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، މިއަދު އެކި ކުލަކުލައިގެ ލެންސްތައް ލިބެން ހުރި ޒަމާނެއްގަ ވަކި މީހެއްގެ ލޮލުގެ އަސްލު ކުލަޔަކީ ކޮބައިކަން ހަމަ ފުރަތަމަ ފަހަރަށް ފެންނަ ތަނުން ހޯދަން އުނދަގޫވެފައިވާކަން. އެކި ކަހަލަ ލެންސްތައް ލައްވައިގެން އުޅޭ މީހުންނަށް މެދުވެރިވާ ތަފާތު މައްސަލަތައް ގިނައިރު، ބައެއް މީހުންނަށް ލެންސް ލެއްވުމުން އިތުރު މައްސަލަތަކާ ބަލިތައް ޖެހޭތީ، ލެންސް ލެއްވުމުގެ ކުރިން ލޮލުގެ ޑޮކްޓަރަކަށް ދެއްކުމަށްފަހު ނޫނީ އެކަން ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫންކަމަށް ގިނަ ތަޖުރިބާކާރުން ލަފާދޭ. 1980ގެ އަހަރުތަކުގެ ކުރީކޮޅު ނުވަތަ 80ގެ އަހަރުތައް ފެށުނު ހިސާބަށް އަޅުގަނޑުމެންގެ ހަނދާންތައް ފަހަތަށް މިހެން ސޮއްސާލާފީވިޔާ ބައެއް ބޭފުޅުން ވަޑައިގަންނަވާނެ. ރާއްޖޭގަ ތަޢުލީމީ މުއައްސަސާތައް އޭރު ވަރަށް މަދުން ހުންނާނެ. އަދި މާލޭގަ މި ކިޔަވާދޭ މަޖީދިއްޔާ ސްކޫލާ، އަމީނިއްޔާ ސްކޫލާ، އޭރުގެ ގޮތަށް ނަމަ، ނާސިރިއްޔާ މޮންޓެސޯރީ ސްކޫލް ފިޔަވާ ދެން ރާއްޖޭގެ ތަފާތު ހިސާބުތަކަށް ބަލާއިރު، ނައިފަރު ކަހަލަ، އޭދަފުށި ކަހަލަ މަދު ތަނެއްގަ ހުރި މަދު ސްކޫލެއް ފިޔަވާ ރާއްޖޭގެ ސްކޫލްތައް ވަރަށް އޭރު މަދުވާނެ. އަޅުގަނޑު ހިތުން އަޅުގަނޑު ތެރޭގަ މިހާރުގެ އެންމެ ޒުވާން ޒުވާން ކުދިން ފިޔަވާ ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިކަން ހެކިވަޑައިގަންނަވާނެ. އަދި އެހެންނަމަވެސް 1980ގެ އަހަރުތަކުގެ ހަމަ ފެށުނުތަނާ ކަހަލަ ގޮތަކަށް 82، 84 އެހާ ހިސާބުން ފެށިގެން މަޑުމަޑުން އަޅުގަނޑުމެންގެ ފެށި މަސައްކަތް ވަރަށް ހަލުވި ބާރުމިނެއްގަ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ސްކޫލްތައް ޤާއިމްކޮށް ސްކޫލްތައް ކިޔަވައިދީ ތަޢުލީމީ ދާއިރާ ފުޅާ މިހާވަރަށް ކޮށްފަ މިއޮތީ. އަދި އެހެންވީމާ، މިހާރު އަޅުގަނޑު މި ތިބި ހިސާބަށް އަންނައިރު، އަޅުގަނޑު ރާއްޖޭގެ އެކި ހިސާބުގަ ހުރި ބައެއް ސްކޫލްތައް، 25 އަހަރު ފުރޭ ސްކޫލާ، 30 އަހަރު ފުރޭ ސްކޫލާ، މިކަހަލަ އެކި އެކި މުނާސަބަތުތައް ފާހަގަކުރާ ސްކޫލްތަކުގެ ލިސްޓު މިހާރު ވަރަށް ދިގުކޮށް މި އޮންނަނީ. އަދި އަޅުގަނޑުމެންގެ މި ހަފްތާގެ މެހެމާނަކީ މިދެންނެވިހެން ރާއްޖޭގަ ހުރި ސްކޫލްތަކުގެ ތެރެއިން ވަރަށް ފަޚުރުވެރި، ވަރަށް ޝަރަފުވެރި، ވަރަށް ޚިދްމަތްތެރި ސްކޫލެއް. އަޅުގަނޑުމެން ސްކޫލްގެ ޕްރިންސިޕަލާ މި ބައްދަލުކޮށްލަނީ އަދި ސްކޫލްގެ އަހަރީ ދުވަހަކާ ވެސް ދިމާކޮށްފަ. 1985 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 16 ވަނަ ދުވަހު ހުޅުވި މާލޭގަ ހުރި ހަމަ ސްކޫލްތަކުގެ ތެރެއިން ވަރަށް މަޝްހޫރު ސްކޫލެއް ކަމަށްވާ ޖަމާލުއްދީން ސްކޫލް. އަދި ޖަމާލުއްދީން ސްކޫލްގެ 30 ވަނަ އަހަރީ ދުވަސް މިދިޔަ ހަފްތާގެ ނިމިގެން ދިޔަ ހޯމަ ދުވަހު އަޅުގަނޑު ފާހަގަކުރިއިރު އަޅުގަނޑުގެ މިއަދުގެ މެހެމާނަކީ ޖަމާލުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޙަސަން މުޙައްމަދު. ޙަސަން، އަޅުގަނޑުމެންގެ ފަރާތުން ސްކޫލްގެ އަހަރީ ދުވަހުގެ ހެޔޮއެދުންތައް ރައްދުކުރަމުން. ޝުކުރިއްޔާ. ޕްރޮގްރާމަށް ވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ޙަސަން، ޖަމާލުއްދީން ސްކޫލްގެ ތާރީޚަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑު ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ފަޚުރުވެރި ކާމިޔާބީތަކެއް ހާސިލްކޮށްފައިވާ ތާރީޚަކަށް ވާނެ. ދެން ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ވެސް ފުރަތަމަ ސްކޫލް އެއީ. ސްކޫލް ހުޅުވުނު އަހަރު އެންމެ ފުރަތަމަ ސްކޫލްގަ ކިޔަވައިދިން ޓީޗަރުން ތެރޭގަ. އާދެ، އަޅުގަނޑު ވެސް އޭގެ ހިމެނޭ. އެހެންވީމަ ހަމަ ފާހަގަކޮށްލެވޭ ތަނަކަށް މިވަނީ. ޙަސަން، ކިހާ ދުވަހެއް ވެއްޖެތޯ މިހާރު ސްކޫލްގަ ޕްރިންސިޕަލެއް ގޮތުގަ އުޅުއްވާތާ؟ ޖަމާލުއްދީން ސްކޫލްގަ އަޅުގަނޑު ޕްރިންސިޕަލެއް ގޮތުގަ އުޅޭތާ މިހާރު މި 10 އަހަރު. އެހެންވީމަ އޭގެ މާނައަކީ ޖަމާލުއްދީން ސްކޫލްގެ ހަޔާތުގެ ތިންބައިކުޅަ އެއްބައި ފުރިހަމަ ކުރެއްވީނުތޯ؟ ދެން އެގޮތަށް މި ދިމާވީ. ކިހިނެއްތޯ މި އަޅުގަނޑު މި ދެންނެވިހެން ޖަމާލުއްދީން ސްކޫލް ދެން ފަށައިގެން އިރު އޭރު ދެން 85ގެ ހަނދާންތަކަށް އަޅުގަނޑު ގޮސްލާއިރު ދެން މިހާރާ ވަރަށް ތަފާތު އޭރު. ކިހިނެއްތޯ ޙަސަން އެންމެ ފުރަތަމަ ހަވާލުވެވަޑައިގެން މީގެ 10 އަހަރު ކުރިން ކިހިނެއްތޯ ސްކޫލް އޮތީ އޭރު؟ އަޅުގަނޑުމެންގެ މި ދެންމެ ޝަކީބް ވިދާޅުވި ގޮތަށް ރާއްޖޭގެ ތައުލީމީ ގޮތުން މި ގިނަ ސްކޫލްތަކަކީ ވަރަށް ހަގު ސްކޫލްތަކެއް. އެހެންވީމަ، ހަމަ އާ ތަޖުރިބާތައް ކުރަމުން ސްކޫލްތައް މި އައީ. ދެން އަޅުގަނޑު ހަމަ ސްކޫލާ ހަވާލުވިއިރު ވެސް އެއީ ވަރަށް އާދައިގެ ތައުލީމެއް ދެމުން ގެންދިޔަ ސްކޫލެއް. އެހެންނަމަވެސް ވަރަށް ގިނަ ކާމިޔާބުތަކެއް ހޯދަމުން ގެންދިޔަ ސްކޫލެއް. އެހެންވީމަ، މި އެ ދުވަސްވަރު ނެތް ވަރަށް ގިނަ ކަންތައްތައް މިހާރު ފެންނަން ހުންނާނެ ސްކޫލްގަ. ދެން އެ އަޅުގަނޑުގެ ވިސްނުމަކީ އަބަދު ސްކޫލެއްގެ ޕްރިންސިޕަލް ކަމާ ހަވާލުވި ކަމަށް ވިޔަސް ކުރިން ކުރަމުން ދިޔަ ކަންތައްތައް ހުއްޓާލުމެއް ނޫން އެއްގޮތަކަށް ވެސް. އޭގެ ބަދަލުގަ ކުރަމުން ގެންދާ ކަންތައްތައް އިތުރަށް ރަނގަޅުކޮށް، ޒަމާނަށް ފެތޭ ގޮތަށް ކަންކަން ކުރަމުން ގެންދިޔުން. އެހެން އެކަހަލަ މައިގަނޑު ބަދަލުތަކެއް އައިސް ހުންނާނެ. ޙަސަން ދެންމެ ތި ވިދާޅުވިހެން ދެން ހަގު ސްކޫލްތަކެއް ކަމަށް ވެފަ، އާ ތަޖުރިބާތަކެއް ކުރަމުން ދާއިރު، އަނެއްކާ ހުރިހާ ސްކޫލްތަކެއްގެ ގާތްގަނޑަކަށް ދެން އެއްކަހަލަ ކާމިޔާބީތަކެއް ލިސްޓަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވޭނެ. ދެން އެއްކަމެއް ކުރާ ތަނެއް ވީ. އެހެންނަމަވެސް ޖަމާލުއްދީން ސްކޫލްގަ އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން އެންމެ ފުރަތަމަ ރާއްޖޭގަ މި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ތައުލީމް ވަކި ތަނެއް ޚާއްޞަކޮށްގެން މި ފެށުނު ސްކޫލަކީ ދެއްތޯ؟ އާދެ. ކޮންކަހަލަ ތަޖުރިބާއެއްތޯ ޙަސަން މީ؟ މި އޭގަ މި އަޅުގަނޑު ޖަމާލުއްދީނާ ހަވާލުވިއިރު މި އޮންނަނީ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ތެރެއިން އަޑުއިވުމުން މަޙްރޫމްވެފައިވާ ކުދިންގެ ކްލާސްތަކެއް މި ހިންގަނީ. ދެން އޭރު އަޅުގަނޑުމެން ކިޔަވައިދެމުން ގެންދިޔައީ ގްރޭޑް 7ކާ ހަމަޔަށް. ދެން އަޅުގަނޑު ވެސް ހަމަ އެކަމާ ބެހޭ ބައެއް ތަޖުރިބާކާރު ބޭފުޅުންނާ ވާހަކަ ދައްކަމުން ގެންދިޔައީ ކޮން ގޮތަކަށްތޯ މި އަޅުގަނޑުމެންނަށް މި ތައުލީމު ފުޅާ ކުރެވޭނީ. އެއީ ގްރޭޑް 7އް ނިންމާފަ ކުދިންތަކެއް މި މުޖުތަމަޢަށް ނުކުމެގެން އަޅުގަނޑުމެން އަތުން ދޫވެގެން ދިއުމަކީ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. ދެން އަޅުގަނޑު ވިސްނާލިއިރު މައިގަނޑު ދެ ބަދަލެއް ގެންނަން އޮތް. އެއް ބަދަލަކީ މި ގްރޭޑް 7ކުން، 7އް ނިންމާ ކުދިންނަށް އިތުރަށް ކިޔެވޭނެ ފުރުސަތުތައް ހުޅުވާލުން. މި ދެވަނަ ކަމަކަށް އޮތީ މި އަޅުގަނޑުމެންނަށް މި ޕްރީ ސްކޫލް، އޭރު މި އޮންނަނީ ގްރޭޑް 1ކުން 7ކަށް. ޕްރީ ސްކޫލް އަޅުގަނޑުމެންނަށް ނެތްކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަކަށް ޕްރައިމަރީއަކަށް ކުދިން ތައްޔާރެއް ނުކުރެވޭ. އެ ދެ ކަންތައް އަޅުގަނޑުމެން ކުރަން ޖެހުނު. އެހެންވީމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ކުރި ކަމަކީ، އެ ޕްރީ ސްކޫލް ކުދިންނަށް ޖަމާލުއްދީނުގަ އަޑުއިވުމުން މަޙްރޫމްވެފައިވާ ކްލާހުގަ ކިޔެވޭނެ ގޮތް ރޭވި. ދެން އެއާއެކީގަ އަޅުގަނޑުމެން ވިސްނީ ހަމަ 7އް ނިންމާ ކުދިންނަށް ސެކަންޑަރީ ތައުލީމް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ރޭވުން. ދެން އެގޮތުން މި ވަރަށް ބައިވަރު ޗެލެންޖެސް ހުރި. އެކަމަކީ އެކަމާ ބެހޭ އެއްވެސް ޕޮލިސީއެއް ވެސް ހެދިފަ ނެތްކަން. އެކަމަށް އަމަލު ކުރާނީ ކިހިނެއް ކަމެއް މި ނޭނގެ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން އަމިއްލައަށް ހަމަ ސްކޫލުން އިސްނަގާގެން މަސައްކަތްތަކެއް ކުރީ. އެގޮތަށް މި ކޮށްފަ އަޅުގަނޑުމެންނަށް ނިންމުނީ މި ކުދިންނަށް ކިޔަވާ ދޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޖެހޭ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވާން. އޭގެ ތެރޭގަ މި އެކަމަކީ ސައިން ލެންގުއޭޖް އެނގިގެން ނޫނިއްޔާ ކުދިންނަކަށް ކިޔަވައެއް ނުދެވޭނެ. ޖަމާލުއްދީން ސްކޫލްގަ ކިޔަވާ މި ކިތައް ކުދިން މިހާރު އެބައުޅޭތޯ؟ މިހާރު ކިޔަވާ ކުދިންގެ ޖުމްލައަކީ 1890 ދަރިވަރު. 1890 ކުދިންގެ ތެރެއިން އަޅުގަނޑަށް ދެންމެއަކު މި ދެކުނީ ތި ސްކޫލްގެ އަނެއްހެން ބައި މައިނޯރިޓީގެ ވާހަކަ މި ދެކެވުނީ. ދެއްތޯ؟ އެހެންވީމަ ތިކަހަލަ މިދެންނެވި އެ އަޅުގަނޑު މި ކިޔާހެން އެކަހަލަ ޚާއްޞަ އެހީ ބޭނުންވާ ކުދިންނާ އެނޫން އާންމު ކުދިންނާ އެއްކޮށް އެކީގަ މިދެންނެވި ކިޔަވާދިނުމަށް މަސައްކަތް ކުރާއިރު، ތިކަހަލަ ސްކޫލެއްގެ ބެލެނިވެރިންނާ ސްކޫލްގެ މެނޭޖްމަންޓާ ދޭތެރޭގަ އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް އާދަޔާ ޚިލާފު ގުޅުމެއް އޮވެގެން ނެތި ކުރިއަށް ދާނެ. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ކާމިޔާބީގެ އެންމެ ބޮޑު އެއްބަޔަކީ ބެލެނިވެރިން. އިނގޭތޯ؟ ކޮންމެ ކަމެއް ކުރިޔަސް އަޅުގަނޑުމެންގެ ބެލެނިވެރިންނަކީ ހަމަ އެއް ރޫހެއްގަ ސްކޫލާ އެއްކޮށް މަސައްކަތް ކުރައްވާ ބެލެނިވެރިން ކޮޅެއް. އަޅުގަނޑު ދަންނަވާނީ ސްކޫލެއް ކާމިޔާބުކޮށް އަޅުގަނޑުމެންނަކަށް ކުރިއަކަށް ނުގެންދެވޭނެ ބެލެނިވެރިންގެ ފުރިހަމަ އެއްބާރުލުން ނުލިބި. އެއީ ސްކޫލާ ބެލެނިވެރިންނާ ޓީޗަރުންނާ ކުދިންނާ ގުޅިގެން ކުރެވޭ މަސައްކަތަކުން ނަތީޖާ މި ނެރެވެނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މި ރާވާ ކޮންމެ ކަމެއްގަ ވަރަށް ހިތްހަމަޖެހޭ ވަރުގެ އެއްބާރުލުމެއް އަޅުގަނޑަށް ލިބޭ. އަޅުގަނޑު ހަމަ ދަންނަވާނީ 10 ވަރަކަށް އަހަރު އެ ސްކޫލެއްގަ އަޅުގަނޑަށް ހަމަ ހުރެވުމުގެ އެއް ސަބަބޭ މި އަޅުގަނޑުގެ ބެލެނިވެރިންގެ ފަރާތުން ލިބޭ އެއްބާރުލުން. ޖަމާލުއްދީން ސްކޫލް މި ހުންނަނީ ދެން ވަރަށް އާދަޔާ ޚިލާފް މި ހިސާބެއްގަ. އާދަޔާ ޚިލާފް ހިސާބެއްގަ މި ދެންނެވީ ދެން މާލޭގެ ދެން ގާތްގަނޑަކަށް މިހާރަށް ބަލާއިރު މެދުތެރޭ ކަހަލަ ގޮތަކަށް ވެފަ. ކޮންމެ އަހަރެއްގެ ދިރާސީ އަހަރު ފެށޭއިރު ޖަމާލުއްދީން ސްކޫލްގެ ޑިމާންޑް ވަރަށް މަތީގަ އެބައުޅޭ. ތިބޭފުޅުން މިސާލަކަށް ސްކޫލްގެ ކްލާސްރޫމްތަކުން އެ ކުދިންނަށް ޖާގަ ވިއްކަވާނަމަ އެންމެ މުއްސަނދި ސްކޫލަށް ވާނެ ކަންނޭނގެ ތި ސްކޫލް. ކީއްވެތޯ އެހާ ވަރުގަދަ ޑިމާންޑެއް ތި ސްކޫލަށް އޮންނަނީ؟ ހަސަން. ހަގީގަތުގަ ކޮންމެ ސްކޫލަކީ ތަފާތު ސްކޫލެއް އިނގޭތޯ؟ ސްކޫލެއްގެ ހަގީގަތުގަ ކުރިއެރުމަކީ ތަފާތު ވުން. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްގޮތަށް ހުރިހާ ސްކޫލެއްގެ އެއްގޮތަކަށް ކަންތައްތައް ކުރަން ޖެހޭނެ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހާއްސަ ސިފަތަކެއް ހުންނާނެ. އެ ސިފަތަކަކީ އަޅުގަނޑުމެން ބަލަނީ ހަމަ މި އެހެން ސްކޫލްތަކުން ވެސް އެއަށް ނަމޫނާއަކަށް ބަލާފިނަމަ އޭގެ ފައިދާ ހަމަ މި ބޭނުން ކުރެވިދާނެ ކަންތައް. މިހެން ދަންނަވާއިރު އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުން އެހެން ސްކޫލްތަކުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތައް ކުރޭ. އަޅުގަނޑު ދަންނަވާނެ މިހާރު ސްކޫލެއްގެ ބޭރުން، ފުރަތަމަ ބޭރުން ބަލާލާއިރު ވެސް ޖަމާލުއްދީން ސްކޫލާ އެހެން ސްކޫލްތަކާ ވަރަށް ތަފާތުވާނެ. ތަފާތު. އެއީ ސްކޫލްގެ ބޭރުން މި އޮންނަނީ ކުދިންނަށް ހިނގާނެ ރަނގަޅު ޕްރޮޓެކްޝަނެއް ހެދިފަ. ވަރަށް މިނިވަންކަމާއެކީގަ އެ ޖާގައި ކުދިންނަށް ހިނގޭނެ ގޮތް އޮންނާނީ ހެދިފަ. އެއީ އެއްކަމެއް. ދެން އަނެއްކަމަކީ ސްކޫލްގެ ބޭރުގަ މި އިންފޮމޭޝަން ޓީވީއެއް ފުރަތަމަ އަޅުގަނޑުމެން ބެހެއްޓީ. އެހެންވީމަ ބެލެނިވެރިންނާ ކުރެވޭ މުއާމަލާތްތަކުގެ އެއީ ހަމަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ކަމެއް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ކުރާ ކަންތައްތަކުގެ ތެރޭގަ، ކުރި ކަންތައްތަކުގެ ތެރޭގަ ހުންނާނެ އަޅުގަނޑުމެންނަކީ ހަމަ ޒަމާނީ ޓެކްނޮލޮޖީއަށް ވަރަށް ހަމަ ބަދަލުވަމުން ދާ ސްކޫލެއް. މިހާރު އަޅުގަނޑުމެންގެ ގްރޭޑް 8 9 10ގެ ހުރިހާ ކްލާސްތަކަކީ ސްމާޓް ކްލާސް. ދެން ﷲ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމޭއިރު މުޅި ސްކޫލް ހަމަ ސްމާޓް ސްކޫލަކަށް ބަދަލުވެގެން ދާނެ. ދެން އެއާއެކީގަ ހުރޭ ވަރަށް ކުދިކުދި ކަންތައްތައް. އެހެންނަމަވެސް ހަމަ މި އޭގެ ފައިދާ ކުދިންނަށް ކުރާނެ ބައެއް ކަހަލަ ކަންތައް އެބަހުރި. މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖެއަކީ ވަރަށް ހޫނުގަދަ ގައުމެއް. މި އެހެންވީމަ ފިޒިކަލް އެޑިއުކޭޝަން ކަހަލަ ސަބްޖެކްޓްތައް ކުރިއަށް ގެންދާއިރު އައުޓްޑޯގަ ކުދިންނަށް މި އަޅުގަނޑުމެން އޮންނާނެ މަތީގަ ނެޓެއް ދަމާފަ ދެފަރާތުގަ ވެސް. އެހެންވީމަ އެ ހިޔާ ލިބުނީމަ އެ ހަމަ ވަރަށް ބޮޑު ފަސޭހައަކަށް ވެގެންދޭ. ހަސަން، ޖަމާލުއްދީން ސްކޫލް 1985ގަ ހުޅުވުނީ މިހާރު ތިބޭފުޅުން ތި ބޭނުން ކުރައްވާ އިމާރާތުގެ ހުޅަނގު ފަރާތުން އެ އޮންނަ ބިމުގަ ހުރި ތާގަ. އެ އަސްލު ޖަމާލުއްދީން ސްކޫލުގެ ބިންގާ ހުރި ތަން. މިހާރު ތިބޭފުޅުން ތި ތިއްބަވަނީ އިރުމަތީ ފަރާތް ނަންގަވައިގެން ތި ތިއްބަވަނީ. ދެން އަސްލު ޖަމާލުއްދީނުގެ ޖާގަޔަކީ މި ވަރަށް ބޮޑަށް މިހެން ވާދަމާ ސަރަހައްދެއް ހުންނަ ތަނެއްކަމަށް މިވަނީ. ޖާގައިގެ ގޮތުން ތިބޭފުޅުންގެ ކިހިނެއްތޯ؟ ތިބޭފުޅުން ހަމަ ފުދިގެންތޯ ތި ތިއްބަވަނީ؟ އަޅުގަނޑުމެންނަށް ޖާގަ ވަރަށް ދަތި އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިދެންނެވި 1890 ކުދިން ކިޔަވާއިރު މި ކްލާހެއްގެ އެވްރެޖުކޮށް އެބަ ތިބި 35 ދަރިވަރުން. ދެން ޝަކީބަކީ ތައުލީމީ ދާއިރާ ވަރަށް ގިނަ ދުވަހު އުޅުއްވަމުން މިހާރު ހަމަ ތައުލީމީ ދާއިރާގަ އުޅުއްވާ ބޭފުޅެއް. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ސްކޫލްތައް އިމާރާތް ކުރަމުން މިއައީ ވެސް ތަފާތު ސްޓޭޖްތަކަށް. އެހެންވީމަ މި ޖަމާލުއްދީން ސްކޫލަކީ މި ސްކޫލް އިމާރާތް ކުރުމުގެ މެދު ދުވަސްވަރު އިމާރާތްކޮށްފަ ހުރި ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކްލާސްރޫމް ސައިޒް ވެސް ކުޑަވާނެ މާލޭގެ މިހިރި އެހެން ސްކޫލްތަކާ. އެހެންވީމަ އެ ކުޑަ ކްލާސްރޫމެއްގަ 35 ކުދިން ކިޔަވާ. ދެން މި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި މިދިޔަ އަހަރަށް ބަލާލީމަ، އަޅުގަނޑުމެންގެ ޓީމް އިވެންޓުގެ ގޮތުގަ 53 ޓީމް ވާދަކުރި އެކި އެކި މުބާރާތްތަކުގަ. އިނގޭތޯ؟ ޓީމެއް މި ދެންނެވި ބާސްކެޓަށް ބެލީމަސް އަޅުގަނޑުމެން އޮންނާނެ ހަ ޓީމް. އެހެންވީމަ މި ހުރިހާ ހަރަކާތެއް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހަމަ ޖާގަ ވަރަށް ބޮޑަށް ބޭނުންވޭ. އޭގެ އިތުރަށް ސްކޫލްގެ މި ސެކަންޑްރީ ކުދިންނަށް އަޅުގަނޑުމެން މި ކިޔަވައިދޭ ދިނުމުގަ ވެސް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ މިދަނީ ހާފް ޑޭ ސްކޫލިން. އެހެންވީމަ، ހަގީގަތުގަ މި އިންޓަރނޭޝަނަލް ކަރިކިއުލަމެއް ފޮލޯ ކުރާއިރު އަޅުގަނޑުމެންނަކަށް ވަގުތެއް މި އޮންނަ ހާފް ޑޭ ސްކޫލިންގ ނުލިބޭ. ރޭގަނޑު އެކްސްޓްރާ ކްލާސްތައް ވެސް ހަމަ ގެންގޮސްގެން ނޫނީ އަޅުގަނޑުމެން ހިތްހަމަޖެހޭވަރަކަށް ކަރިކިއުލަމް ކަވަރެއް ނުކުރެވޭ. ދެން އޭގެ އިތުރަށް ހަމަ ލެބޯޓްރީއާ، ލައިބްރަރީއާ މިތަންތަނަކީ ސްކޫލަށް ބޭނުންވާ ތަންތަން. ދެން އެހެންވީމަ، މި ހެނދުނު 6:45ގަ އަޅުގަނޑުމެން ސްކޫލް ހުޅުވުނީއްސުރެ ރޭގަނޑު 10 ޖަހަންދެކަން ހަމަ އެއްވެސް ވަގުތުކޮޅެއް ހުސް ނުވެ މި ދަނީ ހަމަ ތަފާތު ކަންތައްތައް ކުރަމުން. މިދެންނެވި 6 ޖަހަންދެކަން ހަމަ މި ސްކޫލް ކިޔެވުން ދާނެ. ދެން އަނެއް 7ގެ ފަހުން، 7ކުން ފެށިގެން 9ކަށް އެކްސްޓްރާ ކްލާސަސް ދާނެ. އެ ދާ ގަޑީގަ ހަމަ އަނެއްކާ އިތުރު ހަރަކާތްތައް ސްކޫލް ތެރޭގަ މިދަނީ މި ޓީމްތައް ފަރިތަކުރުމާ މި ކަންކަން. އަދި ސްކޫލާ ސްކޫލުން ބޭރުގަ އެކަހަލަ ގޮތަކަށް މިދަނީ. އެހެންވީމަ އެ ޖާގައިގެ ދަތިކަމަކީ އިންތިހާއަށް އެއްކަމެއް. ދެން މީގަ ވަރަށް ދެރަ ގޮތެއް އަޅުގަނޑުމެންނަށް ދިމާވިޔަސް، މީގެ 4 އަހަރު ކުރިން އަޅުގަނޑުމެންނަށް ސަރުކާރުން ބިމެއް ދެއްވި. ދެއްވި ޝަރުތުތަކެއް ހަމަ ކަނޑައަޅުއްވާފަ. އަޅުގަނޑުމެންގެ މި ފާރުތައް މި އެތެރެއަށް ޖައްސާފަ، ސްކޫލަށް ޖާގަ ކުޑަކޮށްފަ، ދެން އިތުރުވާ ބައިން އަޅުގަނޑުމެންނަށް މި އެ ގާތްގަނޑަކަށް މި އަޅުގަނޑުމެން ޖުމްލަ ސްކޫލުގެ ސައިޒަށް ބެލީމަ މި އިތުރުކޮށްދެއްވި ބައިން އިތުރުވަނީ ގާތްގަނޑަކަށް 27%. އެ އުނިވި ބައި މަގުމައްޗަށް މި ދޫކޮށްލި ބައި ކަނޑާލީމަ މި އިތުރުވަނީ ހަމަ 27%. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ބިން ދެއްވި ކަމަށް ވިޔަސް އެތަން އަދި ބޭނުންކުރެވޭ ހާލަތެއްގައެއް ނޫން ހުރީ. އެއީ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ. އެތަނުން އަޅުގަނޑުމެން މި ޖާގައެއް ބޭނުން ކުރަން ބެލި ކަމަށް ވިޔަސް އެ އިމާރާތަކީ ވަރަށް ބާ އިމާރާތެއް. މި 2005 ވަނަ އަހަރުން ފެށިގެން ތަފާތު މަރުހަލާތަކުގަ ތަފާތު ރިޕޯޓްތައް ތައްޔާރުކުރި އިންޖިނިއަރުން އެއީ ހަމަ އެއްގޮތަކަށް ވެސް ބޭނުން ނުކުރުމަށް މި ލަފާ ދެއްވާފަ އޮތް އިމާރާތެއް. ދެން އަޅުގަނޑުމެންނަށް ލިބުނު އެ އިމާރާތުގެ ހަތަރު ވަނަ ފަންގިފިލާ އިނގޭތޯ މީގެ 3 އަހަރު ކުރިން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެތަނަކަށް ވަންނާކަށް ބޭނުމެއް ނޫން އެގޮތަކަށެއް. އެއީ ކުދިންނަށް ރައްކާތެރި ނޫން ތަނެއް ގޮތުގަ އެތަން ކަނޑައެޅިގެން ޖަމާލުއްދީން ސްކޫލް އަލަށް އިމާރާތް ކުރީ. އެހެން ޖާގަ އިރާދަކުރެއްވިޔާ ތިބޭފުޅުން ދެން މިދަނީ މި ސްކޫލް ހިންގުމަށް ހަމަ ހުރި ވަރަށް ބޮޑު ގޮންޖެހުމެކޭ ތި ވިދާޅުވީ ޖާގަ މައްސަލައެއް. ޖާގަ ކަންތައް އެންމެ ހަމަ ބޮޑު ކަންތައް. އަޅުގަނޑުވެސް އުއްމީދު ކުރާނެ ދެން. ދެން ތި ވާހަކަ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ، ތި ހުރިހާ ދަތިކަމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދަތުރު ކުރުމަށް މި ދަނީ މިހާރު ތައުލީމީ ދާއިރާ މި ދެންނެވި އެއްދަންފަޅީ ސްކޫލަށް. ދެން މި ތި ވިދާޅުވި ހާފް ޑޭ ސްކޫލިންގ ދެން މި ވެސް މި އެތެރެ ވަދޭ ކަންނޭ ކޮންމެސް ވަރަކަށް. އަޅުގަނޑުމެންނަށް އެއްދަންފަޅީ ސްކޫލަށް އޭގެ އަސްލު އެ މަފްހޫމާ އެއްގޮތަށް އެބަ ގެންދެވޭތޯ؟ އަޅުގަނޑު ދަންނަވާނީ މި މާލެ ބެލީމަ ހަމަ ވަރަށް ދުވަސް ނަގާނެ އެއްދަންފަޅި ސްކޫލްތައް އާއްމުވާން. އެއީ އަޅުގަނޑުމެންގެ ޖާގަޔަކީ ހަމަ ލިމިޓެޑް ދެއްތޯ. ހަމަ އެއްވެސް ގޮތަކަށް ހަމަ ޖާގައެއް މާލޭގަ ނެތޭ ދަންނަވަން ޖެހޭނެ. އެހެންވީމަ މި ހަމަ އެއީ ކައިރި މުސްތަޤްބަލެއްގަ މާލޭގެ ހުރިހާ ސްކޫލެއް އެއްދަންފަޅިއަށް ވުން އަޅުގަނޑަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ ކަން ވެދާނެ ކަމަކަށެއް. ހަސަން ދެންމެ ތި ފާހަގަކުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އިނގޭތޯ. ކުދިންގެ ކާމިޔާބީތަކާ ތިބޭފުޅުން ތި ކުރުވާ މަސައްކަތްތަކާ ކިޔަވައިދިނުމަށްޓަކާ ތި އުފުއްލަވާ ބުރަޔާ ވަގުތުތައް ތި ހޭދަ ކުރައްވާ ގޮތަށް މި ހުރިހާ ކަމެއް ކިޔަވައިދިނުމުން އަޅުގަނޑު ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ތި ވިދާޅުވިހެން ބެލެނިވެރިންނާ މެނޭޖްމަންޓުން ބާރު އަޅުވައިގެން ތި ކުރައްވާ ހުރިހާ ކަމެއްގަ ކުދިން ވަށައިގެން އެނބުރޭނީ ޓީޗަރުން ދެއްތޯ؟ ކިހިނެއްތޯ ޖަމާލުއްދީން ސްކޫލުގެ ޓީޗަރުންގެ ހިއްސާ ތި ސްކޫލުގަ، އެބޭފުޅުންގެ މަސައްކަތާ ދޭތެރޭ ކީކޭ ވިދާޅުވާނީ؟ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ އިނގޭތޯ ޓީޗަރުންގެ މަސައްކަތާ ދޭތެރޭގަ. އަޅުގަނޑުމެންގެ ހަމަ މި އެއްކަމެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑުމެން މި ޕްރައިމަރީ ސްކޫލްތަކުގަ އަޅުގަނޑުމެން ގްރޭޑް 10 މި ގްރޭޑް ސެކަންޑްރީ ކްލާސްތައް އާއްމު ކުރީމަ އަޅުގަނޑުމެން ހިތަށް އެރި އަޅުގަނޑުމެން ހަމަ މިކަން ވާނެ ބާއޭ. އެއީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވި. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޓީޗަރުން ކުރެއްވި ބުރަ މަސައްކަތުން މުޅި ރާއްޖޭގެ މި ސަރުކާރު ސްކޫލްތަކުން އެންމެ މަތީ ރިޒަލްޓް އެ ޓީޗަރުން އަޅުގަނޑުމެންނަށް ހޯއްދަވާ ދެއްވި. އެ އެކަމަށް ހަމަ ކުދިންނާ ބެލެނިވެރިންގެ މަސައްކަތާ އެކީގަ. ދެން އޭގަ އަޅުގަނޑުމެން މީގެ މެނޭޖްމަންޓުގެ އަޑުވެސް ހަމަ ވަރަށް އައްސަވާ ޓީޗަރުން. އަޅުގަނޑުމެން އެ ދޭ ފީޑްބެކް ގަބޫލު ކުރައްވާ. މިދެންނެވި ޓާގެޓަށް އަޅުގަނޑުމެން ހާސިލުވުމަށްޓަކާ ކޮންމެ ޔުނިޓް ޓެސްޓެއް ނިންމާފަ އަޅުގަނޑުމެން ޓީޗަރުންނާ ބައްދަލު ކުރަން. ބައްދަލުކޮށްފަ ރަނގަޅު ކުރަން އަޅުގަނޑުމެން ބޭނުންވާ ކަންތަކާ އެބޭފުޅުން ބޭނުންވާ އެހީތެރިކަމާ މިކަންކަން އަޅުގަނޑުމެން ހަމަ މި ދެފަރާތުން ގުޅިގެން ވާހަކަ ދައްކަމުން ގެންދިޔައީ. އެހެންވީމަ މި ޓީޗަރުންގެ ހަމަ އެއްބާރުލުން ވަރަށް ލިބޭ ދަންނަވާނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ އެ އަހަރު އަޅުގަނޑުމެން ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ އަށް ދަރިވަރަކު އޯލެވެލް ހެދި. އެހެންވީމަ އެވެސް ވަރަށް ބުރަ މަސައްކަތެއް. އަށް ދަރިވަރަކު އަޅުގަނޑުމެން މި އޯލެވެލް ހަދަން މި ތައްޔާރު ކުރިއިރު ފަސް ކުދިން ހަމަ އޯލެވެލްގެ އެކި މާއްދާތަކުން ހަމަ ރަނގަޅަށް ފާސްވި. އެހެން އެވެސް ހަމަ ޓީޗަރުން ކުރެއްވި ބުރަ މަސައްކަތެއް. ހަމަ މި ދެން އެހެންނަމަވެސް މިހެން ދަންނަވާއިރު އިނގޭތޯ ގްރޭޑް 10ގެ ނަތީޖާއަކީ ހަމައެކަނި ސެކަންޑްރީގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ކުރައްވާ ކަމަކުން ލިބޭ ނަތީޖާއެއް ނޫން. މުޅި ސްކޫލުން ގްރޭޑް 1 ހަމަ ވަންނަ ހިސާބުން މި ކުރެވޭ މަސައްކަތުގެ ނަތީޖާ ދެއްތޯ. ހަސަން އަޅުގަނޑުގެ ވަގުތުކޮޅު ވަރަށް ކުޑަތަން ވެއްޖެ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އެރި ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ދެން 30 އަހަރު ވުމުގެ އުފާ މި ފާހަގަ ކުރައްވާއިރުގަ 30 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން އެބައޮތްތޯ އެއްވެސް ކަހަލަ ޚާއްޞަ ކަމެއް ފާހަގަކޮށްލައްވަން ބޭނުންފުޅުވާ؟ މި 30 އަހަރަކީ ޚާއްޞަ އަހަރެއް ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ސީދާ މީގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ފެށީ މި ފުރަތަމަ 100 ދުވަސް ގުނަން ފެށީ 30 އަހަރު ފާހަގަ ކުރުމަށް ޓަކާ. އެއީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 8 ވަނަ ދުވަހުގެ ރޭ އަޅުގަނޑުމެން ބޭއްވި ވަރަށް ޚާއްޞަ ރަސްމިއްޔާތެއް. އޭގަ އަޅުގަނޑުމެން މި ސްކޫލްގެ އާ ޔުނީފޯމް ދައްކާލުމާ، ދެން ހަމަ އެއާއެކީގަ، މި ކޮންމެ ކުއްޖަކަށް އަޅުގަނޑުމެން ސްކޫލްގެ ފަރާތުން 30 އަހަރުގެ ހަދިޔާއެއް އަޅުގަނޑުމެން ދިނީ. މި ތޮފި އަޅުގަނޑުމެން ވާނީ ހަމަ އެރޭ ކޮންމެ ކުއްޖަކަށް ހަދިޔާކޮށްފަ މީގެ ތޮއްޕެއް. ދެން އެއާއެކީގަ މިދިޔަ ހޯމަ ދުވަހު އަޅުގަނޑުމެންގެ އަހަރީ ދުވަސް ފާހަގަ ކުރިއިރުވެސް ވަނީ ހަމަ ބެލެނިވެރިންނާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ. އޭގެ ތެރޭގަ މިހާރު މި ޖަމާލުއްދީން ސްކޫލްގެ ކުރިމަތި ގާތްގަނޑަކަށް 300 ފޫޓު ދިގު ފާރުގަ އަޅުގަނޑުމެން އޮންނާނީ މި ނިއު ކަރިކިއުލަމްގެ މި އެއިޓް ކޮމްޕިޓެންސީސްގެ ކުރެހުންތައް އަޅުގަނޑުމެން ހުންނާނެ ކުރަހާފަ. އެހެންވީމަ އެންމެ ބޮޑު ވޯލް ޕެއިންޓް މިހާރު ހުންނާނެ ޖަމާލުއްދީން ސްކޫލްގަ އެކަމު. ހަމަ އެއާއެކީގަ މި އަޅުގަނޑުމެން ސްކޫލްގެ ހުރިހާ ކުދިންނާ ސްޓާފުގެ ނަން ޖަމާލުއްދީނު ހިނގުމުގަ އެ ޖަމާލުއްދީން ސްކޫލަށް ނިސްބަތްވާ މަގުގަ އެ ހުރި ފާރުގަ އަޅުގަނޑުމެން ހުންނާނެ ހުރިހާ ކުދިންގެ ނަން ލިޔެފަ. ގާތްގަނޑަކަށް 2100 އެތައް ބައެއްގެ ނަން ލިޔެފަ ހުންނާނެ. އެހެންވީމަ އެންމެ ބޮޑު ނޭމް ވޯލް ހުންނާނެ ޖަމާލުއްދީން ސްކޫލްގަ. ދެން އެއާއެކީގަ އަޅުގަނޑުމެން ބޭނުންވޭ މިއަހަރު މި ބައެއް ސްކޫލްގެ ކުދިންނަށް ފައިދާވާނެ ހަމަ ކަންތައް ބޮޑަށް ކުރަން ބޭނުންވަނީ. އޭގެ ތެރޭގަ ސްކޫލްގަ މިހާރު ސްމާޓް ކްލާސް ގޮތަށް ބަދަލު ނުކުރެވި މިހުރި ހުރިހާ ކްލާހެއް މިއަހަރު ތެރޭގަ ސްމާޓް ކްލާސްއަށް ބަދަލު ކުރަން އަޅުގަނޑުމެން ބޭނުންވޭ. ދެން ހަމަ މި ސްކޫލްގެ އެސެމްބްލީ ބޭއްވުމަށްޓަކާ ބޭނުންކުރާ ސްޓޭޖަކީ ވެސް ހަމަ ކުދިން، މި އެސެމްބްލީ ބޭއްވުމާ ކުދިންގެ ހަރަކާތްތައް ދައްކާލުމަށްޓަކާ ބޭނުންކުރާ ސްޓޭޖަކީ ވެސް ހަމަ މުހިއްމު ތަނެއް. އެ ޒަމާނީ ގޮތަކަށް މިހާރު ބަދަލުކޮށްފަ ހުންނާނެ. ދެން އެއާއެކީގަ ޕޭރެންޓަލް ކޮމިއުނިކޭޝަނަކީ ސްކޫލެއްގެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ސްކޫލްގެ ވެބްސައިޓް ވެސް އަޅުގަނޑު މިހާރު ހުންނާނެ އިންޓަރެކްޓިވް ވެބްސައިޓަކަށް ބަދަލުކޮށްފަ. ފޯނުން ވެސް ސްކޫލްގެ ހަރަކާތްތައް ބަލާލެވޭ ގޮތަށް ހުންނާނެ. އެހެންވީމަ މި ގްރޭޑް 1ގެ ދަރިވަރެއް ވިޔަސް، 10ގެ ދަރިވަރެއް ވިޔަސް، އަދި ބާސްކެޓް ކުޅޭ ކުއްޖެއް ވިޔަސް، ސްވިމިން ކުޅޭ ކުއްޖެއް ވިޔަސް، އެކުދިންގެ ހަރަކާތްތައް ރޭވިފަ އޮންނަ ގޮތް ފޯނުން ވެސް ބައްލަވާލެއްވޭނެ ހަމަ ކޮންމެ ދުވަހަކު. ވަރަށް އަޕްޑޭޓް އެއްޗެއް ގޮތަށް އެ ހަމަ މި ވެބްސައިޓް ވެސް ފެނިގެން ދާނެ. ހަސަން އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ދަންނަވާލިހެން ޖަމާލުއްދީން ސްކޫލަށް ކުދިން ވައްދަން ބޭނުންވާ ބެލެނިވެރިންގެ އެ ޑިމާންޑް، އެ އަޑު ގަދަވަނީ ސަބަބުތަކެއް ހުރެގެން. ދެން އެ ކޮންމެސް ވަރަކަށް އޭގެ ވާހަކަ މުޅިން ވެސް ދެކެވެމުން މިދަނީ. އެހެންނަމަވެސް ތަންކޮޅެއް ތަފްސީލުކޮށް، އެހެންނަމަވެސް ތަންކޮޅެއް ކުރުކޮށް، ޖަމާލުއްދީން ސްކޫލްގެ ކާމިޔާބީތަކަށް އަޅެ އަލި އަޅުވާލަމާތޯ މި ދަނޑިވަޅުގަ. އާދެ، އަޅުގަނޑުމެންގެ މި ސްކޫލްގެ ވެސް، ބެލެނިވެރިންގެ ވެސް، ކުދިންގެ ވެސް، ޓީޗަރުންގެ ވެސް ޓާގެޓަކީ އިނގޭތޯ، އެއްވެސް މުބާރާތެއް ބާއްވައިފި ކަމަށް ވަންޏާ، އެ މުބާރާތުން އެއްވަނަ ނުވަތަ ދެވަނަ ނުލިބިއްޖެޔާ އަޅުގަނޑުމެންނަށް ހަމަ މަސައްކަތް ނުކުރެވުނީއޭ. އެއަށްވުރެ ފަހަތަށް އަޅުގަނޑުމެން ގޮއްސިޔާ ހަމަ އިށީނދެ ވާހަކަ ދައްކައިގެން ދެން އަންނަ މުބާރާތަކަށް އަޅުގަނޑުމެން ތައްޔާރުވަން. އެހެންވީމަ ވަރަށް ދުރާލާ އަޅުގަނޑުމެންގެ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން ތައްޔާރުވަން. އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު މި އަމާޒަކީ ކުރާ ކޮންމެ ކަމެއްގެ ކޮލިޓީއެއް ހުންނަން ޖެހޭނެ. މުބާރާތެއްގެ ބައިވެރިވިޔަސް، އަޅުގަނޑުމެންގެ ފަންކްޝަނެއް ވިޔަސް، މި ކަމެއް ބަޔަކު ބަލާފި ކަމަށް ވަންޏާ، އޭގެ މި ޖަމާލުއްދީންގެ ކަމެކޭ، އެ ބްރޭންޑް އަޅުގަނޑުމެން ހަމަ ދަމަހައްޓަން ބޭނުން. އެހެންވީމަ، މުބާރާތަކުން ވަނައެއް ނުލިބުމަކީ އެއީ އަޅުގަނޑުމެން ވަރަށް ދެރަވާނެ ކަމެއް. އެހެންވީމަ، މުބާރާތެއްގެ އިނާމް ދޭއިރު ސްޓޭޖް މަތިން އެކެއް ދޭއް މީގެ ތެރޭގަ އަޅުގަނޑުމެން ނުހިމެނިއްޖެއްޔާ، އެ އަޅުގަނޑުމެން ވަރަށް ދެރަވާނެ ކަމެއް. އެހެންވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ކުދިން ވެސް މަސައްކަތް ކުރާނެ، ޓީޗަރުން ވެސް މަސައްކަތް ކުރައްވާނެ، ހަމައެއާއެކީގަ ބެލެނިވެރިން ވެސް މަސައްކަތް ކުރައްވާނެ. އަދި ހަމަ މި ހުރިހާ ކަމަށް ސަޕޯޓް ދޭން އަޅުގަނޑު މެނޭޖްމަންޓް ތިއްބަވާނެ އިނގޭތޯ ބޭފުޅުންނާ. ހަސަން، އަޅުގަނޑަށް ހީވަނީ ވާދޫ ދަންނަކަލޭފާނު މި ޖަމާލުއްދީން ދެއްތޯ، ވާދޫ ދަންނަކަލޭފާނުގެ ހަޔާތާ ދޭތެރޭ އަޅުގަނޑު ވިސްނާލާފީވިއްޔާ ހަމަ ތިކަހަލަ ވަރުގަދަ ހިތްވަރަކާ އަޒުމެއް ހުންނަ ބޭފުޅެއްކަން ފާހަގަކުރެވެނީ. ހަމަ ހަގީގަތުގަ ތި ސްކޫލުގެ ކާމިޔާބީގެ ތިބޭފުޅުންގެ ހިތްވަރު ވަރަށް ބޮޑަށް އެއާ ވެސް ގުޅުވާފަ ކަންނޭނގެ ތި ހުރީ. ދެއްތޯ އަޅުގަނޑުމެންގެ ވަރަށް އިޚްލާޞްތެރި ދުޢާއެއް އަދި އުއްމީދެއް ވެސް މި އިނގޭތޯ ޖަމާލުއްދީން ސްކޫލުގެ ތި ކާމިޔާބީ ލިސްޓު ތިބޭފުޅުން ހަމަ ދަމަހައްޓަމުން ގެންދެވުން. އަޅުގަނޑު ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ޝަކީބް، އަޅުގަނޑުމެން މި 30 އަހަރު ފާހަގަކުރުމަށްޓަކާ މި އަހަރީ ދުވަހު އަޅުގަނޑުމެން މި ކޮންމެ ކުއްޖަކަށް މީގެ ބެޖެއް ހަދިޔާ ކުރީ. ހަމަ މި ބެޖް ވެސް އަޅުގަނޑު ހަދިޔާ ކޮށްލަން ބޭނުން. މި ޓީޗަރުންނަކަށް ހަދިޔާ ނުކުރައްވާތޯ؟ ޓީޗަރުންނަށް ވެސް ހަމަ ހަދިޔާ. އެހެންވީމަ އަޅުގަނޑަށް މި ހަމަ ރަނގަޅޭ ދެއްތޯ ކުރީގެ ޓީޗަރުން. ޖަމާލުއްދީން ސްކޫލްގެ މޮޓޯއާއެކީގަ ދެއްތޯ؟ ތީ ހަމަ މި ސްކޫލްގެ ބެޖް ބޭނުން ކުރެވިފަ އިންނާނެ. ދެން އެއާއެކީ ހަމަ ކުދިން ޑިޒައިން ކުރި، ތި ކުއްޖަކު ޑިޒައިން ކުރި ލޯގޯ އަޅުގަނޑު މުބާރާތަށް ހުޅުވާލައިގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން ހަމައެއާއެކީ މި ތޮފި ވެސް އަޅުގަނޑު ހަމަ ހަވާލު ކުރަން ބޭނުން އިނގޭތޯ.